기침과 가래싸. 무와 꿀의 조합. 여러분, 기침, 가래 참지 마세요. 무와 꿀이 만나면 강력한 천연 항생제가 됩니다. 무의 이소티오시아네이트가 염증을 잡고 꿀의 플라보노이드가 기관지, 점막을 보호해 가래를 사겨줍니다. 방법은 간단해요. 채 썬 무에 물을 붓고 무가 투명해질 정도로 5분만 끓여주세요. 여기서 중요한 포인트. 꿀의 효소는 열에 약하니 끓인 물을 반드시 미지근하게 식힌 뒤에 꿀을 섞어야 약성이 제대로 삽니다. 천연 보약 무꿀즙으로 목 건강 지키세요. 구독하시면 더 많은 건강 비결을 알려드립니다. 감사합니다.